오페라에도 이 사실주의 운동이 본격화되는 것을 가지고 베리즈모라고 하는데요. 이태리어의 즈모는 영어의 이즘에 해당하는 말입니다. 사실주의. 네, 베르디 시대까지만 해도 귀족이나 왕 등 지배층의 이야기를 다룬 작품이 주를 이루었는데요. 베리즈모 오페라에서는 시골의 평범한 농민, 또 광대, 도시 하층민 등 우리 주변에서 볼 수 있는 현실적인 이야기를 다룹니다. 대표적으로는 그 마스카니의 까발레라는 스테카나 그리고 레온 까발로의 팔리아치 이 두 작품이 자주 이렇게 묶여서 공연이 됩니다. 그리고 또 푸치니의 라보엠이나 토스카도 사실주의 오페라의 명작으로 꼽히죠. 그럼 베르지모 오페라의 대표적인 마스카니의 까발레리아 루스티카나 중에 산투짜와 또리또의 이중창을 한번 같이 들어볼게요. 이 오페라 배경은 시칠리아고요. 시골 농민들의 이야기를 담고 있어요. 산투짜와 또리또는 부부이지만 또리또가 바람이 납니다. 그래서 산투짜가 돌아오라고 애원을 하는데요. 또리또는 들은 척도 안 합니다. 이 오페라를 보시면 아시겠지만 인간의 감정을 절제하거나 또는 아름답게 포장하지 않고 굉장히 적나라하게 드러내고 있거든요. 그러면은 같이 감상하실게요. 어떠셨어요, 여러분? 19세기 이탈리아 오페라 여행 벨칸토부터 베리즈모까지 재밌게 하셨나요? 오늘 소개한 오페라나 또 성악에 대해서 좀 더 자세히 알고 싶으신 분은 제 팟캐스트에 놀러 오세요. 네이버에서 노래에 살고 독일에 살고를 검색하면 찾으실 수 있습니다. 페이스북이나 인스타그램에서도 있거든요. 네, 구독, 좋아요 얼마든지 감사합니다. 여러분께 그러면 제가 좋아하는 작품을 소개하면서 오늘 이 시간을 마무리하려고 해요. 베리즈모 작곡가 중에 움베르토 조르다노라는 사람이 있어요. 조르다노가 작곡한 오페라 안드레아 쉐니의 굉장히 좋은 작품인데요. 이 작품에 나오는 아리아를 한 곡 소개하면서 오늘 이 시간을 마무리하려고 합니다. 예전에 필라델피아라는 영화가 있었어요.
아마 여러분들 태어나기 전 영화일 거예요. 톰 행크스가 에이즈에 걸린 동성연애자 변호사 역을 맡아서 굉장히 감동적인 연기를 보여줬고, 1994년에 아카데미 시상식에서 남우주연상을 받았었던 그런 작품인데요. 여기서 톰 행크스가 이 안드레아 셰니의 여주인공인 막달레나가 부르는 아리아, 이 아리아를 가지고 자신의 심정에 빗대서 설명해주는 그런 장면이 있어요. 제가 굉장히 좋아하는 그런 장면인데요. 이 장면, 이 아리아를 여러분과 나누면서 오늘 이 시간을 마칠게요. 그럼 강의 들어주셔서 감사합니다. 앞으로도 오페라 많이 많이 사랑해주세요. 안녕히 계세요. 츄스! Do you mind this music? Do you like opera? I am not that familiar with opera, Andrew. Oh, this is my favorite aria. It's Maria Callas. It's Andrea Chenier. Umberto Giordano. This is Maddalena. She's saying how during the French Revolution, a mob set fire to her house. And her mother died, saving her. She said, look, the place that cradled me is burning. Heartache in her voice. Can you feel it, Joe? Now in come the strings, and it changes everything. Like the music, it fills with a hope. And that'll change again. Listen. I bring sorrow to those who love me. Oh, that single cello. It was during this sorrow that love came to me. A voice filled with harmony. It said, live still. I am life. Heaven is in your arms. I am divine. I am oblivion. I am the God. It comes down from the heavens to the earth and makes of the earth a heaven.